ป๊าด ทุกคน ธิดาลาวเฉิดฉายอยู่เทิงรถแห่ขบวนยาวเหยียดแห่เทียนพรรษาของเมืองอุบล สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ เกี่ยวข้องกับน้องธิดาลาวอีกแล้วเนาะ คลิปก่อนก็เกี่ยวข้องกับคนดังแห่งเมืองอุบลมาเยี่ยมยามถามข่าวลูกสาวธิดาลาวของพ่อๆ แม่ๆ แต่ว่าคลิปนี้นี่ออกจากวัดแล้ว ทุกคนเอ้ย ออกจากวัดแล้ว ออกจากวัดมุ่งหน้าเดินทางไปอีกวัดหนึ่ง ในขบวนแห่เทียนพรรษาการเดินทางนั่นก็มีพ่อแม่ประชาชน มีนางหลอกนางรำ ห้วย เต็มถนนไปเลยท่านผู้ชมเอ้ย ยาวเหยียดเกือบ 1 กิโลพุ้นติบ่ท่านผู้ชม มีนางรำใส่ชุดสีเหลือง ย่างนำก้นของขบวนรถแห่ น้องธิดาลาว บ่าวเค เอื้อยไอ้ พากันขึ้นอยู่บนรถแห่คันสีแดง ยายลุน ยายสีตึง แล้วก็รวมถึงยายเพชรพี่ฝ้ายกับสามยายนี่พากันอยู่ทางด้านลุ่ม ถ่ายคลิปถ่ายอิหยังไป สำหรับพี่ฝ้ายก็ขึ้นไปเทิงรถแห่ ไปถ่ายติดตามเบิ่งน้องสาวธิดาลาวอย่างใกล้ชิดเลยท่านผู้ชม ทั้งสามคนนี่พากันสลับสับเปลี่ยนกันฮ้องรำทำเพลง ผสมประสานกันไป ทั้งนางรำก็เต้นย้อนซ้อนใส่กับบรรดาศิลปินบ้านศรีวิไล เพลงน้องธิดาลาวดังขึ้นมายามใด โอ้ย นางรำเพลงย้อนกันใส่ แต่ทั้งยายลุน ทั้งยายเพชร ทั้งยายสีตึง ทั้งลุ่มก็ โอ้ย ม่วนกันอึกกระทึกครึกโครม ท่านผู้ชม FC แฟนคลับเอ้ย เห็นแบบนี้แล้ว โอ้ย อยากไปเห็นจักครั้งเด้ อยากไปฟัง สีลำโพงใหญ่ๆ อยู่บนรถแห่ เสียงธิดาลาวจะดังก้องกังวานขนาดใดทุกคนเนาะ เฮ้ย เว้ามาละ อยากไปเว้ย เดี๋ยวอดเอาไว้สักก่อน ช่วงนี้ก็พยายามผลักดันให้ช่อง YouTube มีผู้ติดตามจัก 50,000 คนก่อน เดือนหนึ่งอย่างบ่ได้ก็พอให้มันได้จักหลักหมื่นซะไป หลักหมื่นบาทซะ รายรับก็ได้ เดี๋ยวคันได้แล้วนั่นปีหน้านี่ข้อยอาจจะไปนะ ข้อยอาจจะได้ไปหาธิดาลาว อาจจะได้ไปเยี่ยมยามถามข่าวพ่อภูศรีวิไล อยู่ทางนอนนาคาเฟ่ บ่ฮู้ว่าเพิ่นสิยินดีต้อนรับช่องน้อยๆ คือเฮาอยู่บ่ แต่ว่าบ่แม่นตอนนี้ดอก อาจารย์ภูเอ้ย อีกประมาณ 4-5 ปีพุ้นแหละ พอให้มันมีรายรับทางช่อง YouTube เป็นประจำ เป็นประจำซะก่อน แล้วก็สิขอไปเยี่ยมยามถามข่าว อยากพบอยากพ้อ คนอีหยังมาใจดีขนาดนั้น พ่อภูศรีวิไลก็ได้ บ่แม่นลูกแม่นเต้า ก็เอามาเลี้ยงดีกว่าลูกกว่าเต้าซ้ำ เคยได้ยินพ่อภูเว้าได้บางครั้ง เบิ่งแยงธิดาลาวหลายกว่า ดีกว่าลูกชายมังกรซ้ำ เบิ่งแยงลูกสาวหั่นน่ะ บางครั้งจนลืมไปว่าตัวเองก็มีลูกชายซั้นเด้ ท่านผู้ชมเอ้ย ไป เหตุการณ์สิเป็นแนวใดให้ทุกคนไปชมคลิปนี้ซะก่อน ขออนุญาตเจ้าของคลิปเด้อ ยายลุนเด้อ ทุกคนไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมพร้อมๆ กันเลย ขอเสียงพี่น้องชยางกูรได้แล้ว เป็นจั่งใดทุกคนเอ้ย มีบางคนก็แนมเบิ่งธิดาลาวก็สะออนแนวนี้เด้ โอ้ย กุมมืออีน้อยๆนี่ จักปีน้อเนาะ คือว่าซ่างมาฮ้องเพลง คือมาซ่างกล้าหาญแท้ บางคนก็งึดก็ง้อพู้นใด๋ เพราะว่ามันบ่แม่นว่าทุกคนสิฮู้จักธิดาลาวเด้ คนส่วนใหญ่อยู่ในงานก็อาจจะฮู้ แต่ว่าพ่อแม่ประชาชนอยู่เลียบตามสองฟากทางนี่ก็อาจจะบ่ฮู้จักธิดาลาวเทื่อบางคนน่ะ อุ้ย เบิ่งแหม มือกล้องก็ย่างนำก้นกันไปเลียนสับลาบสับลาบ คือลูกเป็ดย่างตามก้นแม่ รถแห่ก็ส่ำแม่เป็ด ทั้งยายรุ่น ทั้งยายเพชร ทั้งยายสีตึงก็ส่ำลูกเป็ดย่างนำก้นไป ลูกสาวหลานสาวก็เต้นอยู่เด้ เอื้อยไอ้ก็ฮ้องเพลง หลานสาวก็ซัดกันบุ้มบุ้มบุ้ม เต้นอยู่บ่หยุดบ่หย่อน โอ้ย สิทธิ์พีเคก็ส่ำเป็นดีเจพู้นแหละ เป็นผู้ประกาศ เป็นผู้หยังต่างๆ โอ้ย พ่อภูศรีวิไลบ่อยู่ก็ยังสนุกสนานขนาดนี้ แล้วถ้าพ่อภูมาด้วยตนเอง มันจะขนาดใด พวกเจ้าคิดว่า เอ้า เห็นแบบซี้แล้วข้อยมีความมั่นอกมั่นใจว่าฤดูกาลหน้า ฤดูกาลต่อไปนี่นะ จั่งใดจั่งใดธิดาลาวก็ต้องดังกว่าเก่าแน่นอน เพราะว่ามันน่าจะเป็นปีเงินปีทอง เพราะว่ามันเป็นปีที่น้องธิดาลาวน่าจะฮับงานได้ถูกต้องตามกฎหมายแล้ว ท่านผู้ชม ที่ผ่านมามันฮับบ่ได้เด้ ผิดกฎหมาย มีแต่งานซ่วย ก็ถือว่าไปฝึกฝนหล่อหลอม ก็สมกับไปฝึกฝนหล่อหลอมเป็นปี ในที่สุดสิ่งที่อดทนมามันก็ประสบผลสำเร็จแล้ว เห็นแบบนี้ ก็ฝากทุกคน คนละหนึ่งไลค์หนึ่งแชร์ เช่นเก่าเช่นเคย ห้ามแชร์เกินสอง ห้ามแชร์เกินสาม ห้ามไลค์เกินสองครั้งก็แล้วกัน ไลค์ครั้งที่หนึ่งนี่มันสิเป็นไลค์ ไลค์ครั้งที่สองนี่มันสิกดออกจากไลค์ ขอเพียงแต่หนึ่งไลค์หนึ่งแชร์ ท่านผู้ชม ไผมีความคิดความเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ ไผว่าธิดาลาวมีวิวัฒนาการดีกว่าเก่า คักกว่าเก่า ส่งมาได้ โอ้ลมกันได้ ที่สำคัญฝากกดติดตาม อย่ากดข้ามโฆษณา ลาท่านผู้ชมไปก่อนเด้อ สบายดี